విద్యార్థుల ఫీజు రియంబర్స్మెంట్ అంశంపై తెలంగాణలో రాజకీయ చర్చ మరింత వేడెక్కింది. విద్యార్థుల అకౌంట్లలోనే ఫీజుల స్కాలర్షిప్లను జమ చేయాలన్న జీవో నంబర్ 7ను వెంటనే ఉపసంహరించుకోవాలని రాజ్యసభ సభ్యుడు ఆర్ కృష్ణయ్య డిమాండ్ చేశారు. హైదరాబాద్లోని కాచిగూడలో తెలంగాణ విద్యార్థి సంఘం అధ్యక్షుడు పగిళ్ల సతీష్ ఆధ్వర్యంలో జరిగిన సమావేశంలో ఆయన పాల్గొన్నారు. ఈ సందర్భంగా ఫీజుల బకాయిలు ప్రభుత్వం చెల్లించకపోవటం వల్ల విద్యార్థుల భవిష్యత్తు ప్రమాదంలో పడుతుందని ఆయన ఆవేదన వ్యక్తం చేశారు. కళాశాల యాజమాన్యాలు అడ్మిషన్ల సమయంలోనే ఫీజులు చెల్లించాలని ఒత్తిడి చేయడం సరికాదని పేర్కొన్నారు. ఎన్నో ఏళ్ల పోరాటాల ఫలితంగా సాధించిన ఫీజు రియంబర్స్మెంట్ పథకాన్ని బలహీనపరిచే ప్రయత్నాలను బీసీ సమాజం చూస్తూ ఊరుకోదని హెచ్చరించారు. ఒక్కొక్క రోజు ఒక్కొక్క నాటకం సృష్టిస్తుండు, ఒక్కొక్క రోజు ఒక డ్రామా చేస్తున్నాడు. ఖబర్దార్ హెచ్చరిస్తున్న ఫీజుల రియంబర్స్మెంట్ పథకం అనేది ఒకటి అలాంటప్ప రాలే. హాస్టళ్ళు, గురుకులాలు, ఫీజుల రియంబర్స్మెంట్, స్కాలర్షిప్లు 50 ఏళ్ళ నుంచి నేను పోరాడి పేద కులాలు చదువుకోవాలని చెప్పి పోరాడి పెట్టిస్తే ఈరోజు రేవంత్ రెడ్డి కంట్ల మండుతున్నది. ఈ పేద కులాలు గుడిసెల ఉద్యోగం కూడా చదువుతున్నారు. మా రెడ్డి కులపులకు వర్కర్లు దొరుకుతలేరు, లేబర్ దొరుకుతలేరు. వీళ్ళందరూ మా దగ్గర సాకల పని, మంగళ పని, గొలుగోష్టోళ్ళు, నాకలి గోష్టోళ్ళు వీళ్ళందరూ ఈరోజు చదువుకుంటుంటే మా రెడ్లు మేమేం చేయాలి అని చెప్పి రెడ్డి రాజ్యాన్ని స్థాపించాలనే కుట్రతోటి ఈ ఫీజు రియంబర్స్మెంట్ స్కీమ్కు రేవంత్ రెడ్డి మీద మేము ఇప్పటికి కూడా వ్యతిరేకత స్పష్టంగా చెప్తలేం. మార్చుకుంటాడని మర్యాదగా మాట్లాడుతున్నా.